มาต่อกัน EP 2 เลยเนาะค่ะทุกคนค่ะ หลังจากที่เฮาเป็นโสดได้ประมาณปีกว่าๆ เฒ่าแม่เพิ่นก็อยากให้มีหมู่ พาเฮ็ดพาสร้าง ผู้เฒ่าบ้านเฮาเนาะ เพิ่นเห็นเฮาเฮ็ดคนเดียว หาคนเดียว เลี้ยงลูกคนเดียว มันเมื่อยแสนที่จะเมื่อย เพิ่นก็เลยอยากให้เฮามีคู่ครอง เพิ่นก็แนะนำผู้บ่าวนำบ้านให้ โตหนูเองก็บ่ได้มักเลย ก็เลยตัดสินใจว่าไปเฮ็ดงานกรุงเทพฯ ดีกว่า พอหนูลงไปเฮ็ดงานกรุงเทพฯ ได้ประมาณ 3 เดือน หนูก็ได้พ้อสามีคนที่สองเนาะค่ะเนาะ เพิ่นรู้จักกับหนูผ่านช่องทางโซเชียล โซเชียลหนึ่ง ผ่านแอปแอปหนึ่งที่สามารถเฮ็ดให้เฮาสองคนรู้จักกันได้ จากนั้นมาเพิ่นก็นำจีบเฮามาตลอด เฮาไปเฮ็ดงานเพิ่นก็โทรนำเฮา เฮาก็บ่ทันได้ตัดสินใจคบกับเพิ่น ณ ตอนนั้น แล้วผ่านไปประมาณ 1 เดือน มีมื้อหนึ่งหมู่หนูเองก็โทรชวนให้ไปกินข้าวอยู่บ้าน หนูก็เลยไปกินข้าวอยู่บ้านกับหมู่ โดยที่สามีคนที่สองเพิ่นก็อยากไปกินนำ หนูก็เลยว่าบ่เป็นหยัง ไปนำเฮาก็ได้ หนูก็เลยไปกับเพิ่น ไปกินข้าวบ้านหมู่ กินแรกๆ หนูก็มองสามีคนที่สอง หนูบ่ได้มักเลย หนูพูดจากใจว่าหนูบ่ได้มักนางเลย เป็นหยังคือตัดสินใจมาคบกัน คือว่าบ่ได้มักนาง หลังจากมื้อนั้นล่ะค่ะ ที่กินข้าวอยู่เฮือนหมู่ แล้วสามีของหมู่เพิ่นก็เว้าว่า โตสิหาเอาดีกว่านี้ได้แต่ไส เขามีเบิดซุแนว เขาสามารถซัพพอร์ตโต ซัพพอร์ตลูกโตได้ โตคือบ่ลองเปิดใจเบิ่ง สามีของหมู่ก็เว้ากับหนูแบบนี้ หนูก็เลยว่า อ่ะ ถ้าหนูเปิดใจคุยมันก็บ่ได้เสียหาย หนูก็เลยลองตัดสินใจคุยกับเขาเบิ่ง แล้ว ณ ตอนนั้น ช่วงนั้นหนูก็กำลังตกงานเนาะค่ะเนาะ ทำงานได้ 3 เดือนก็เงินมันบ่ดี ก็เลยอยากเปลี่ยนงานใหม่ โตนางเองก็เลยเข้ามาซัพพอร์ตชีวิตหนู ณ ตอนนั้น ถามว่าซัพพอร์ตเงินซัพพอร์ตคำบ่ ก็บ่ค่ะ ซัพพอร์ตแต่ที่อยู่ กับซัพพอร์ตอาหารการกินให้กับโตหนูเอง นางก็ชวนหนูไปอยู่คอนโดของนาง นางซื้อคอนโดอยู่หลังเซ็นทรัลบางนา แล้วนางก็มีบ้านอยู่ซอยเฉลิมพระเกียรติ ร.9 หนูก็ตัดสินใจไปอยู่กับนางอยู่คอนโดค่ะทุกคนค่ะ แล้วคอนโดนางมันสิมีหนึ่งห้องนอน หนึ่งห้องรับแขก นางก็ให้หนูนอนห้องนอน แล้วนางก็นอนห้องรับแขก ซึ่ง 3 เดือนที่นางอยู่กับหนู นางไม่เคยแตะเนื้อต้องตัวหนูเลย นางก็เป็น